실감 나실 것 같은데 일단은요 저 말고도 여기 계신 모든 분들이 그러시겠지만 정말 최선을 다해서 올해를 달려온 것 같거든요. 내년에도 올해만큼 어쩌면 올해보다 더 열리라고 싶습니다. 파이팅! 사랑하는 시즈니와 함께여서 너무 행복한 한 해였던 것 같습니다. 달려봐요. 여러분 다 보면 모르겠어요. 저는 사실은 2023년 정말 토이답게 귀엽고 사랑스럽고 그 활발하게 활동했는데 올해 한 거 중에 제일 잘한 거는 너랑 안 싸운 거. 저요? 네. 다가올 올해도 에이티니 분들과 함께 건강하고 행복한 꿈 많이 보여드리고 있습니다. 감사합니다. 아프지 않고 또 2024년 또 열심히 달려온 만큼 24년도 네 파이팅 있게 달렸으면 좋겠습니다. 이렇게 팬분들과 함께 뭔가 새로운 시작과 또 제 생일을 같이 맞이하니까 너무너무 감사하고 또 축하해주시는 분들 또 너무너무 감사하고 올 한 해 더 화이팅해서 시작할 수 있을 것 같습니다. 감사합니다. 모습이든 보여드리면 너무 좋을 것 같고요. 새해 복 많이 받으십시오. 앞으로 다가올 한 해에도 많은 분들이 바랐던 거 다 이루셨으면 좋겠습니다. 우선 청춘 드라마 같은 한 해가 됐으면 좋겠는데 저희 에스파가 여러분들의 청춘의 한 조각이 되었으면 좋겠고 여러분들도 성장하고 행복한 한 해 되었으면 좋겠습니다. 저는요 앤서분들께서 많이 귀여워해주시고 사랑해주시는데요 성인이 돼서는 더욱 다채롭고 새로운 모습으로 찾아뵙겠습니다. 어리다고 놀리지 말아요. 평룡의 해를 기념해서 저와 스트레이키즈 현진 선배님과 함께 스페셜 퍼포먼스 무대를 준비했는데요 저희의 완벽한 케미 많이 기대해주세요. 감사합니다. 10 9 8 7 6 5 4 3 2 1 새해 복 많이 받으세요. 네, 드디어 2024년 새해가 밝았습니다. 올 한 해 모두 꿈꾸는 일 다 이루시길 바라겠고요. 또 2023년은 또 행복하고 즐거운 일들도 많았겠지만 또 마음 아프고 힘든 날들도 있으셨을 텐데요. 2024년은 몸도 마음도 건강한 한 해가 되시길 바라겠습니다. 꿈의 기록